안녕하세요. 욱TV. 자, 오늘 24일차 탭볼 챌린지 시작합니다. 예, 24일차. 오히려 여러분들 24일까지 온 그 시간보다 지금이 시간이 더 안 가는 듯한 느낌도 있어요. 왠지는 잘 모르겠는데, 이제 뭐, 이 심적으로 거의 다 가까이 왔다라고 생각해서 그런지 약간 그런 부분이 살짝 있습니다. 어쨌든, 각설하고 여러분들 바로 시작해 보도록 할게요. 24일차 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷. 뭐 이제는 가볍죠? 예, 양손은 가볍습니다. 갑니다. 한 손. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 수비. 하나, 둘, 셋, 넷. 오케이. 가볍습니다. 예, 몸은 안 가벼운데, 예, 이거 치는 건 굉장히 가벼워요. 자, 오른쪽 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 너무 잘만했어. 다시 갑니다. 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 스물. 하나, 둘, 셋, 넷. 오케이. 자, 24일차 탭볼 챌린지 24개 완성했습니다. 자, 여러분들 구독과 좋아요, 댓글에 알람 설정까지 부탁드리겠습니다. 내일은 25일차입니다. 바이바이.